니은 후에, 니은 후에, 랑짝. 감기리야 부엌, 니은 후에. 감기리야 ที่มีตัวสะกดยกเว้นตัวสะกดรีเอลพวกฮูเอคำกริยาที่ไม่มีตัวสะกดรวมตัวสะกดรีเอลพวกดินฮูเอ먹다กิน 밥을 먹은 후에 우유를 마셔요. 밥을 먹은 후에 หลังจากกินข้าว 우유를 마셔요. ดื่มนม 밥을 먹은 후에 우유를 마셔요. 밥을 먹은 후에 우유를 마셔요. หลังจากกินข้าวแล้วก็ดื่มนม 운동을 하다 ออกกำลังกาย 운동을 한 후에 샤워를 할 거예요. 운동을 한 후에 หลังจากออกกำลังกาย 샤워를 할 거예요. จะอาบน้ำ 운동을 한 후에 샤워를 할 거예요. 운동을 한 후에 샤워를 할 거예요. หลังจากออกกำลังกายจะอาบน้ำ 손을 씻다 ล้างมือ 손을 씻은 후에 밥을 먹어요. 손을 씻은 후에 หลังจากล้างมือ 밥을 먹어요. กินข้าว 손을 씻은 후에 밥을 먹어요. 손을 씻은 후에 밥을 먹어요. หลังจากล้างมือแล้วก็กินข้าว 이를 닦다 แปรงฟัน 이를 닦은 후에 자요. 이를 닦은 후에 หลังจากแปรงฟัน 자요. นอน 이를 닦은 후에 자요. 이를 닦은 후에 자요. หลังจากแปรงฟันแล้วก็นอน 공부하다 เรียนหนังสือ 공부한 후에 쉬어요. 공부한 후에 หลังจากเรียนหนังสือ 쉬어요. พักผ่อน 공부한 후에 쉬어요. 공부한 후에 쉬어요. หลังจากเรียนหนังสือแล้วก็พักผ่อน 끝나다 เสร็จ 시험이 끝난 후에 여행을 갈 거예요. 시험 สอบ 끝난 후에 หลังจากเสร็จ 여행을 갈 거예요. จะไปเที่ยว 시험이 끝난 후에 여행을 갈 거예요. 시험이 끝난 후에 여행을 갈 거예요. หลังจากสอบเสร็จจะไปเที่ยว 텔레비전을 보다 두 TV 텔레비전을 본 후에 숙제를 할 거예요. 텔레비전을 본 후에 หลังจากดูทีวี 숙제를 할 거예요. จะทำการบ้าน 텔레비전을 본 후에 숙제를 할 거예요. 텔레비전을 본 후에 숙제를 할 거예요. หลังจากดูทีวีแล้วจะทำการบ้าน 일어나다 ตื่นนอน 아침에 일어난 후에 산책을 했어요. 아침
ตอนเช้า 일어난 후에 หลังจากตื่นนอน 산책을 했어요. เดินเล่น 아침에 일어난 후에 산책을 했어요. 아침에 일어난 후에 산책을 했어요. เดินเล่นหลังจากตื่นนอนตอนเช้า 도착하다 ถึง 회사에 도착한 후에 컴퓨터를 켰어요. 회사, 버리삿 도착한 후에 หลังจากถึง 컴퓨터, 컴퓨터 켰어요. เปิด 회사에 도착한 후에 컴퓨터를 켰어요. 회사에 도착한 후에 컴퓨터를 켰어요. เปิดคอมพิวเตอร์หลังจากถึงบริษัท 돌아오다 กลับมา 집에 돌아온 후에 저녁을 먹었어요. 집, บ้าน 집에 돌아온 후에 หลังจากกลับบ้าน 저녁을 먹었어요. กินข้าวเย็น 집에 돌아온 후에 저녁을 먹었어요. 집에 돌아온 후에 저녁을 먹었어요. กินข้าวเย็นหลังจากกลับบ้าน